জমির ক্ষয়ক্ষতির পরিমাণটাও বাড়বে বলে আশঙ্কা করছেন অনেকে। এবং স্থানীয়রা যেটি জানিয়েছেন, আসসালামু আলাইকুম। ভারী বর্ষণের ফলে কিন্তু Welcome to Sylhet to London. দেশ এবং প্রবাসর যে যেখান থাকি আমরার লাইভো জয়েন অইছইন, সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি জানাই শুভেচ্ছা, অভিনন্দন। আমরা আছি কুলাউড়া উপজেলার 13 নং কর্মধা ইউনিয়নো, দেখতা পাররা যে মহিষমারা গ্রামো দর্শক, একটু আগেই, একটু আগে পানি উন্নয়ন বোর্ডের নির্বাহী প্রকৌশলী আখতারুজ্জামান যে তিনি জানিয়েছেন যে পাহাড়ি ঢলর যে পানি নামছে, পানি নামিয়া আস্তা গ্রাম প্লাবিত অইগেছে। দেখতা পাররা যে অউ একটা রোড ভাঙ্গি গেছে অলরেডি। আখতারুজ্জামান এমনটি জানিয়েছেন আমাদেরকে। তা মহিষমারা গ্রামর রোড পানি প্রবেশ করে যে ধরনের ক্ষয়ক্ষতি হবে, সেটি থেকে রক্ষার জন্য, দেখতা পাররা যে যত সময় যার খালি পানি বাড়তেউ আছে। দর্শক, আপনারা দেখছেন পানির প্রবল বেগ রয়েছে। আজকে সারাদিন খুব বেশি বৃষ্টি অইছে, বৃষ্টি অওয়ার কারণে দেখতা পাররা যে খুব বেশি পানি। আমি আপনারারে দেখানোর চেষ্টা করিয়ার। আর প্লিজ সবে লাইভটা শেয়ার দিয়া অন্যরে দেখার সুযোগ করিয়া দিবা। দেখতা পাররা যে পানি খালি বাড়তে আছে পানি। আচ্ছা, এই পানিটা কত সময় আগে অইছে? 2টার সময়। আমরা স্থানীয় কেউর গেছে জানার চেষ্টা করমু যে ইখানো কত সময় আগে ভাঙছে। আমরা স্থানীয় কেউর গেছে জানার চেষ্টা করমু। দেখতা পাররা। মহিষমারা গ্রামর রোড ভাঙ্গিয়া পুরা 13 নম্বর গ্রামটা প্লাবিত অইবো। আমি আপনারারে সামনে দেখানির চেষ্টা করমু যে কতটুকু পানি ফানাই নদীর মাঝে। ইটা 13 নম্বর কর্মধা ইউনিয়নো পড়ছে। ইটা অইলো গিয়া কুলাউড়া উপজেলার 13 নং কর্মধা ইউনিয়নর ফানাই নদী, ফানাই নদীর দেখতা পাররা যে কারণ রোডও ভাঙ্গি যার গিয়া, অলরেডি রোডও ভাঙ্গি যার গিয়া, দেখতা পাররা রোড ভাঙ্গি যার। আমি আপনারারে দেখানির একটু সামনে যাই, আমি সামনে গিয়া আপনারারে দেখাই যে কতটুকু পানি এই নদীর মাঝে। দেখউক্কা যে আস্তা নদী ভরা পানিয়ে। একটা যে পাহাড়ি পানি আছে, পাহাড়ি পানি লামিয়া, পাহাড়ি পানি লামিয়া ইখানো প্লাবিত অইছে। ই ভাঙ্গার কারণে কয়েকটা গ্রাম, আস্তা 13 নম্বর ইউনিয়ন প্লাবিত অইবো। পুরা গাংটা ভরি গেছে পানিয়ে। জি না, আসসালামু আলাইকুম। আল্লায় আমরা সবরে হেফাজত করতা। দেখতা পাররা। আল্লায় আমরা সবরে হেফাজত করতা আল্লায়। আসলে আমরার সিলেটর অবস্থা খুবই খারাপ, খুবই খারাপ অবস্থা আমরার সিলেটর। চতুর্দিকে খালি পানি আর পানি, চতুর্দিকে খালি পানি আর পানি, দেখতা পাররা। সব ধনী ভাই গেলা। আমি তোমারে কই, ব্রো। আমি তোমারে কই, এটা নিউজ আমরা যত সময় যার পানি খালি বাড়তে আছে, আর পানি যার ভাঙ্গিয়া যার পানি, পানি ভিতরে যার পানি, আস্তা গ্রাম প্লাবিত অই যার। তারপর যে পানি, কিলাখান পানি ঢুকের। আল্লায় আমরা সবরে হেফাজত করতা, ইয়া আল্লাহ। যত সময় যার খালি পানি বাড়তে আছে, যত সময় যার পানি বাড়তে আছে। আমি আপনারারে আবার দেখানির চেষ্টা করিয়ার, দেখউক্কা যে কিলাখান ভাঙছে। আস্তা রোড ভাঙ্গিয়া পানি ঢুকের। দেখতা পাররা যে রোড ভাঙ্গিয়া পানি ঢুকের গিয়া। আল্লায় আমরারে হেফাজত করতা আল্লায়। যত সময় যার খালি পানি বাড়তে আছে। কত পানি। মনু নদীর পানি নায় ভাই, ইটা অইলো গিয়া ফানাই, 13 নং কর্মধেয়া ইউনিয়নর ফানাই নদী, ফানাই নদীর বাঁধ ভাঙ্গিয়া পানি ঢুকের গিয়া। কয়েকটা গ্রাম প্লাবিত অইবো কিন্তু। আল্লায় আমরা সব হেফাজত করতা। এগুলো, ইটা অইলো গিয়া যে পাহাড়ি পানি, পাহাড়ি পানি লামিয়া তা গ্রামর রাস্তা ভাঙ্গিয়া এখন আস্তা গ্রাম ভরি যাইবো পানিয়ে। ইটা অইলো গিয়া 13 নম্বর কর্মধেয়া ইউনিয়নর মহিষমারা গ্রামর ফানাই নদীর পানি। ফানাই নদীর পানিয়ে ইটা ভাঙ্গি লাইছে, রাস্তা ভাঙ্গি লাইছে, ভাঙ্গিয়া তো মানুষর যাতায়াত অইতো নায় ই রাস্তা দিয়া। দেখতা পাররা যে এটা একটা রাস্তা, একটা গ্রামর রাস্তা। আল্লায় সিলেটর মানুষরে হেফাজত করতা, ইয়া আল্লাহ। লাইভর ভিডিও আর এই ভিডিও। যত সময় যার খালি পানি বাড়তে আছে, যত সময় যার পানি খালি বাড়তে আছে, দেখতা পাররা। লাইন আমরা এখানে নিব। আবার আমরা এখানে না, এখানে নিব। এটা জুম্মানি বেশি। দেখতা পাররা যে কত পানি আইয়া ঢুকের, কত পানি আইয়া ঢুকের, দেখতা পাররা। ইয়া আল্লাহ, আল্লাহ আমরারে হেফাজত করতা আল্লাহ। অত সময় আমি জুম্মা আহমেদ আছলাম আপনারার লগে। 13 নং কর্মধা ইউনিয়ন থাকিয়া আমি আপনারার লগে আছলাম। সব ভালা থাকবা, আর সিলেট লন্ডন লগে থাকবা। আসসালামু আলাইকুম।